स्वच्छ भारत का इरादा इरादा कर लिया हमने, देश से अपने ये वादा कर लिया हमने। स्वच्छ भारत का इरादा इरादा कर लिया हमने, देश से अपने ये वादा कर लिया हमने। स्वच्छ भारत का इरादा कर लिया हमने, देश से अपने ये वादा कर लिया हमने। स्वच्छ भारत का इरादा इरादा कर लिया हमने, देश से अपने ये वादा कर लिया हमने। हमसे निकलेगी स्वच्छता की एक नदी, चल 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 कल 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 कल। আমরা গোবরডাঙ্গা নাট্যায়নের পক্ষ থেকে আজ 29শে ডিসেম্বর 2024 গোবরডাঙ্গা বিএড কলেজের সামনে স্বচ্ছ ভারতের কাজ করলাম। বেশ কিছুক্ষণ আমরা ঝাড় দিয়ে পরিষ্কার করে করলাম। আমরা এরকম অনুষ্ঠান প্রত্যেক বছরই করে থাকি, সারা বছরের বিভিন্ন সময়ে করে থাকি। সেই সাথে বিভিন্ন সামাজিক কাজকর্মেও আমরা যুক্ত থাকি। নাটক তো আমাদের আছেই। আমরা বিভিন্ন সামাজিক প্রকল্পে সবসময় আমরা অগ্রণী ভূমিকা নিয়ে থাকছি। আমরা নাট্যায়নের সকল সদস্যবৃন্দ সবসময় এই বিষয়ে অগ্রণী থাকবো। स्वच्छता का देश में त्योहार का